ครับพี่น้องครับ ผมเบิ่งคลิปเมื่อวานนี่ กูจะมาสูนแฮงแท้นะ กูจะมาเหลือใจแฮงแท้ นี่แหมกับอัน ไอ้ยาวนี่แหม กับอ้าวยาวนี่แหม กับยายมอดนี่แหม มันคือเว้าเขาปานนั้น น้องนุ่งก็ได้ ย้านแต่เฮาไปอยู่ ย้านแต่เฮาไปยาด ข้อยสิไปยาดอีหยังซุมเจ้า ข้อยสิไปแย่งหยังซุมเจ้า เงินค่าตัวข้อยก็บ่ได้ไปขอนำซุมเจ้าเด้ ซุมเจ้าจงเข้าใจกับความหวังดีกับข้อยนี่เด้อ ข้อยบ่หวังว่าสิไปทำลายน้องนุ่งเด้ หมู่เจ้ามีทางหากินหาอยาก ข้อยแฮ่งดีใจ ซุมเจ้าอย่าเว้าแบบม่อๆ จังซี้ ความคิดของคนมันสร้างสรรค์ติ ตั้งแต่เขาบอสโจเขาก็ยังเป็นผู้หลักผู้ใหญ่ เขาก็ยังผู้น้อยกว่าเฮา เขาก็ยังคิดไปไกลกว่าเฮา ซุมเจ้าคิดได้ส่ำนี้ติ ยาวก็ยาวส่ำนี้ติ มอดก็มอดส่ำนี้ติ มอดมันบ่แม่นมอดมืดมิดเด้ คันข้อยไปอยู่ ข้อยก็สิไปส่งเสริมซุมเจ้า สร้างอันใดเป็นดีๆ ให้มันคนฮู้จักในทั่วโลกขึ้นกว่าเก่า ข้อยบ่หวังว่าสิไปทำลายไปดรอปซุมเจ้าเด้ ยาวกับมันสมองส่ำนี้ติ สิไปเฮ็ดปากงับๆๆ ส่ำนั้นบ่ ก้อนเส้าเนี่ย เขามันต้องมีสามก้อน ซุมเจ้ามีสองก้อน คันข้อยไปค้ำเทื่อนึงมันก็สิเป็นสามก้อนเด้ แม่นบ่ มันก็จั่งสิอยู่ คิดได้ซั่นแหละพี่น้อง ฟังเขาเว้าเด้อ ฟังเขาเว้าเรื่องผมเด้อ บักยาวกับบักอันมอดเนี่ย ฟังเบิ่งพี่น้อง อ้าวใหญ่ลาวสิมาน่ะนะ มันเป็นแนวใดก่อ เว้าเล่นหรือเว้าอีหลีก่อ จักว่า แหละอ้าย ก็สิว่าแม่นอีหลีหั่นตั๊ว เออ มาก็มาครอบมางำ ก็โจก็สิไปให้ความสำคัญเขา เฮาก็เป็นหมาหัวเน่าติบาดนี้ ผมเคยร่วมงานกับลาวอยู่ ผมก็พอสิฮู้นิสัยใจคอลาวอยู่ อาจารย์ใหญ่นั่นน่ะ ก็บ่ได้ว่าดอกครูบาอาจารย์ คนเฮาคิดในภาพบวกนี่แหม น้องนุ่งเอ้ย จะคิดในภาพลบแหม คนเฮามันสิเด่นสิดังผู้ดีไปผู้เดียวเป็นไปบ่ได้ดอกครับ อ้ายเข้าใจอยู่ว่าความหมายของซุมโตนั่น คือย้านเฮาไปแย่งซีนซั่นบ่ เฮาบ่แย่งดอก เฮาไปก็ไปคุยกันเรื่องอื่นกับบอสโจนั่น ก็เว้าซื่อๆ เฮาอยู่จั่งซี้ก็มีคนโทรมาหาเฮาอยู่เด้สามคณะ เฮาบ่ไปเด้ อันนี้เรื่องจริงเด้เนี่ย ว่าอยากเฮาไปขึ้นวงนำ แต่เฮาบ่ไป เฮาก็มีธุรกิจของเฮาอยู่บ้านเนี่ย แต่ว่ามื้อนั้นไปเขาคุยกับบอสโจเนี่ย เฮาบ่ได้ว่าสิไปคุยเรื่องเฉพาะแสดงอย่างเดียว เฮาคุยก็เรื่องสิไปเฮ็ดอีหยังหลายๆ อย่าง ซุมโตบ่รู้จักดอก เขาเฮ็ด อยากเฮ็ดสิ่งที่ดีๆ นี่ล่ะ คือสาวน้อยมันก็ดังอยู่แล้วล่ะ ดังทั่วประเทศพู้นล่ะ แต่ว่าเฮาก็อยากไปชูขึ้น ถ้าเฮา ความดีของเฮายังมีอยู่น่ะ ซุมน้องนุ่งอย่าคิดไปจั่งซั้นเด้อ ความหวังดีของเฮาบ่หวังว่าสิไปทำลายผู้ใดดอกครับ คิดดีๆ เฮาก็อยู่พอปานนี้ล่ะ กับความแสดงความสามารถของซุมโตเฮาก็เห็นอยู่ดอกดี ไปจั่งซี้ เฮาก็บ่หวังว่าสิไปข่มไปหยังซุมโตดอก หวังว่าสิไปชู แต่ว่าเฮาสิชูได้ส่ำใดก็มันอีกเรื่องหนึ่ง จงคิดดีๆ ก็มองในความคิดของเฮาเนี่ยว่าให้เฮาเนี่ยเป็นผู้หลักผู้ใหญ่แหน่ เรื่องหยังเฮาสิไปทำลายน้องนุ่ง สิ่งที่มันบ่ดีอะ ต้องคุยกัน ต้องปรึกษากันแหม เดี๋ยวยาวเด้อ เจ้าก็ได้มอด เออ เฮาฮักกันไว้ แพงกันไว้ แม่นเฮาไปเนี่ย เฮาก็บ่ได้ไปแย่งซีนซุมโตดอก เฮาสิไปสร้างคันใดบ่ดี เฮาก็บอกกัน ถ้าเฮาบ่ได้ละลาบละล่วงกันละเล่นดอก เฮาคิดได้ ฮู้จักเรื่องหมู่นี้ ว่าผู้ใดคิดจั่งใด การละเล่นต่างๆ เนี่ย เฮาฮู้หมด เฮาไปคืนเดียวแต่เฮาฮู้ จงเข้าใจในความหวังดีของเฮาเด้อยาวเด้อ อย่าไปคิดจั่งซั้น มีแต่ว่าสิหนี สิหนี สิหนีไปหยัง นี่ล่ะ หม่องบ่อเงินบ่อทองซุมโต อยู่นั่นล่ะ หากินไปจั่งซี้ล่ะดีแล้ว ก็เฮาก็หวังว่าสิไปเพิ่งบารมีของบอสโจบางครั้งบางคราว เฮาก็อาจสิซอยเพิ่นได้นิดๆ หน่อยๆ ก็ดี ขอบคุณสำหรับบอสโจเด้อ คันแม่นไปนี่เพิ่นก็สิรับอยู่ แต่ว่าเฮาก็ฟังคำเว้าคำจาของซุมโตแล้ว เฮาก็คิดหน้าคิดหลังอยู่ดอกเด้อ คิดเรื่อง ฝากความนี่ ความเว้าความจา หาไอ้ยาว แล้วก็ยายมอด บ่แม่นมืดมิดเด้อ ต่อไปนี่สิเป็นแสงสว่าง คันเฮาไปนี่เด้อ เอาอยู่ดีมีแฮงสู่ทุกคนด้วยความปรารถนาดี จากแม่นาญาณ